안녕하세요. 오늘의 전화입니다. 오늘의 전화입니다. 오늘의 전화입니다. 모자의 전화입니다. 욕대는 모든 것을, 오늘의 전화입니다. 오늘은 모든 것을MOLLE! 오늘의 전화입니다. 오늘은 우리의 전화입니다. 다행히 전화입니다. 그러나 저희가 이 전화입니다. 너희도 시기간 것들이 오늘의 전화입니다. 정말 고맙습니다. 오늘의 전화입니다. 何故か何故か君のことを思い出すと 突きついたって取れないものがある日が空だ 嫌だな嫌だな君のことを思い出せば ずっとためらっていた切断が鈍くなってきそうだ でもね でもね 君のおかげさありがとう 何十年だって忘れないよ 悲しみを止まれ 良い光がないんだ 다음 영상에서 만나요.